자, 오늘 댕댕이 북어 먹방. 이 양이 얼마냐면은 성인 4명? 4명, 5명 먹을 북어 양이에요. 우리 부대찌개 냄비잖아요. 이거. 부대찌개 냄비. 우리 아란이는 야 먹어, 아란이 먹어. 자, 이게 우리 댕댕이가 제가 일주일에 한 번씩은 꼭 이렇게 황태를 해준다고 했잖아요. 황태 해줄 때 황태가 뭐 다들 아시겠지만 굉장히 좋은 거 아시죠? 근데 우리 댕댕이가 등치하고 체중이 있기 때문에 뭐 이 정도 먹어줘야죠. 자, 엄마. 선생님 앉아. 그렇지. 선생님 기다려. 아 기다려. 급해. 옳지. 급했어 지금. 능숙해졌어. 자, 시작. 게. 나 엄청 쩝쩝거리네. 엄마가 손으로 해주면은 더 좋아해. 습관대 다음부터 해주지 마. 양이 엄청 많은 것 같아. 진짜 먹방이다, 먹방. 이렇게 안 해도 뭐 같아요, 괜히. 고마워서. 자, 흘린 것도 깔끔히 마무리하고 여러분 클리어. 아이고, 잘 먹었죠? 야, 그 많은 양 먹방을 그냥. 몇 분만에 한 거야? 옳지, 잘 먹었다. 아이고 좋아. 끊겼어. 트름했어요 방금. 자, 여러분 다음에 또 빠빠이.